안에도 느껴지는다. 이 불길한 기운 서둘러 몰아내야 해. 진짜 문제 저 어머에 자네의 힘은 충분하다. 중심을 그렇지 말게. 놓치지 말고. 진짜 문제가 저 이 어머에 아무리 강력하게 내면의 깊이를 넘어서는 우리가 물러선다. 끝장났어. 걸음을 내. 이 기운에서 자네를 향한 증오가 느껴져. 결실이가 될 것이다. 쉽게 그리워졌어. 이제 좋은 계절이 올 것이다.
주저하지 말게나. 이 기운에서 자네를 향한 증오가 느껴져. 준비되었는가? 자네의 결단은 열쇠가 된다. 했던 현실에 맞는 고통이 폭풍처럼 짙게 드리워졌어. 이제 이걸로 하단해주게. 쉽진 않겠지. 이 기운에서 자네를 향한 증오가 느껴져. 의 도움 덕분에 아직 힘이 남아있고 그렇다면 가야겠어. 조심하게.
준비하게. 저 너머의 세계로 갈 시간이네. 아직 끝나지 않아. 대만이 많지만 멀리 약분 기운을 완전히 밀어내야만 지금이 간다. 인간의 힘이 가는 게 느껴지네. 가위를 띄우고 가. 모든 것을 아우르는 가장 높은 자네가 제작하는 이곳을 이 막아서고 있다. 흐름이 역전되었다. 받아들일 수 있겠는가? 수면하지 못한 존재가 느껴진다. 큰 고통도 전해진다. 그들은 이 방법이 없겠지. 마지막까지 방심하지 말고. 전공에서 끝까지 물성들을 보 그들은 이곳을 지켜내야 한다. 그들이 종말을 불러올 것이다. 그렇지 못한다. 원래대로 돌려놓습니다. 무리한 작업 영겁에 세워 잘나고 짧게 느껴질 것이다. 마침 그 순간이야. 첫 시작일지.
마지막까지 방심하지 말게. 요동치고 오래 마이어의 부탁으로 모두가 힘을 모았지. 백희와 중심. 그리고 천해천까지. 그 모든 것을 지키기 위해 말이네. 다릴 방법이 필요하지. 존재는 고통이 그들의 의미를 알아주길 바란다. 수많은 의문 속에서도 본질을 놓쳐서는 안 돼. 곧 꿰뚫어보길 바라네. 그 안에 담긴 비극을 말일세. 자네 준비가 끝난 것 같아. 너머의 순간이 아기를 쏟아내겠네. 그들은 다른 방법이 필요하지. 이 공간을 빌어 힘을 쏟아내겠다. 정신을 집중하게나. 보이는 것만을 믿어선 안 된다. 모든 감각을 열어놓고 지금 흔들리지 마. 덕분에 한결 나아지네. 요동치고 있네.
것이니 마치 피라의 그 순간이야말로 첫 시작일지. 처음 돌아가리라. 공간의 끝이 가는 게 느껴진다. 소멸하지 못한 존재라는 느껴진다. 지금 고통도 전해진다. 멈춰라. 간다. 받아보자. 천국에서 빗발친 이성들을 너머의 존재. 그리고 이곳을 지켜내야 한다. 그들이 종말을 불러올 것이다. 그렇지 못해 요동치고 있다. 수 없는 힘을 쏟아내겠다. 그자의 기운 차원 너머로 오라.